밥을 제대로 못 먹고 있는 댕댕이. 그냥 들어서 없습니다. 엄청 화가 났었나봐요. 야, 흙먼지가 장난 아닙니다. 어디서 놀았길래 저리 나오는 걸까요? 밥 먹으러 나오는데 저기 저기서 절대 먹지 않습니다. 그냥 큰 온통에다가 한 번에 주는 게 어떨까 싶네요. 올빼미 한 마리가 엄청 화가 나 있어요. 왜 화가 나 있는지 궁금해지는군요. 물고기 한 마리가 흙을 뱉어버립니다. 어른 녀석도 흙을 뱉어버려요. 이거 정말 보기 드문 장면이군요. 짤짤짤. 육개사케 덕해.